바람이 많이 불어가지고 살짝 눈물이 날 것 같아서 그러는 거니까 울컥한 거 아니고요 여러분 어떻게 노래 괜찮으셨어요? 이 발라드 트로트를 불러드리니까 아까보다 더 호응이 좀 좋으신 것 같은데 괜찮으셨어요? 네 사실 여러분들 앉아계시는 분들이 보니까 평택 가족 여러분들도 계시고 가족분들도 많이 오신 것 같은데 그냥 무엇보다 가수의 입장으로서는 노래로 그냥 위로를 드릴 수 있는 것밖에 없습니다 그러니까 여러분들 더도 말고 덜도 말고 지금처럼 건강하시기만 하셨으면 좋겠습니다 여러분들 건강하세요 분위기 전환해가지고 조금 신나는 노래 들려드려도 괜찮으실까요? 이 노래가 끝나면요 여러분들이 아까 보니까 앵콜도 안 해주시고 박수도 안 쳐주시고 자 그래가지고 제가 이 노래가 끝나고 여러분들이 앵콜을 해주셔야 제가 한 곡을 더 부르고 갈 수가 있어요 해주실 건가요? 해주실 건가요? 알겠습니다 지금 그래서 불러드릴 노래가 속담 파티라는 노래를 제가 얼마 전에 했습니다 그래서 워낙 이제 우리 옆에 보니까 언니님들 많이 계시는 것 같은데 안녕하세요 좀 훌륭하실 분들이 앉아계시고 아유 알았어요 알았어요 안녕하세요 아빠님도 오셨네 자 이 부분을 속담인데 이 부분만 따라해주시면 우리 댄서들이랑 춤을 추고 할 건데 여러분들이 다 한마음이 되어서 도와주셔야 됩니다 도와주신 건가요? 네 자 이 부분만 따라하시면 돼요 다 같이 꽁 먹고 알 먹고 도랑치고 가재 잡고 마당 쓰고 돈 주고 인생사 속담 파티 빠르게 꽁 먹고 알 먹고 도랑치고 가재 잡고 도랑치고 가재 잡고 마당 쓰고 돈 주고 인생사 속담 파티 한번 열심히 속담 파티 들려드리겠습니다 감사합니다 자 머리 위로 박수 고맙습니다 자 우리 아름다운 선 여러분들 함성 준비 되셨으니까 함성 준비하시고 함성 준비하시고 하나 둘 셋 한 번도 안 먹고 안 먹고 지금 가재 잡고 마랑 쓰고 돈 주고 인생사 속담 파티 한 번도 안 먹고 아는 먹고 지금 안 잡고 안 들고 돈 주고 인생사 속담 파티 절 함께 의도한 거 있어 한 nations 밤에 배로리래 이왕 이 몸은 나오지 리별보고 폰고 따위 아무사람 소리를 거 알지 않을 듯 그게 이온 길아야 그렇지 우리의 좋은 눈에 멍지를 놓지 말다고 삼고 쓴다고 맺냐 저가 왈쾌게 저란한 호우 개구리 올 중에 생략을 못해 내 목목 들게 보고 새 새 버릇 여느니 큰가 꿈틈이 아니라고 나를 봤느냐 그때도 뿌올이 말이냐 시덩이도 밟아를 던질 않는다 인정 미치려고 못한다 시끄러워 짱잎날 잔남의 안녕 작은 꽃이 거룩떠로니 좋은 최상에도 어른맛을 자그르며 사나가 곧 더 깊음이 있나 어두운 시각을 살아보니 질이로구나 인생 좁다 살찌로구나 다같이 합쳐 다같이 하나 둘 셋 하다 할 생각 널 잔남의 이빈 맘에 조초리 빛낸 눈빛 빛낸 진만 한길 자랑적을 할 수가 없네 좋은 잔채 먹을 곳이 없고 빈수레가 요란해 아직 구슴이 저만인데 빈게 없는 무덤이 없네 오로 가도 저울로 가진 헌날라 배날라 하진 해봤어 찬놈을 산다 너나 보자 찬놈이 높았네 나니깐 원숭이는 나무에서 떠있단다 달콤달콤한 진대로 보자 찬놈이 많은데 난 삶으로 가진다 조기의 변한 생활간에 알뜸이 이슈지 어둠 말을 잘 들으며 찾아가도 떡이 생긴다 아유 유리하신 말씀 살아보니 즐기려구나 인생정감 황태로 봐라 고맙습니다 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 고맙습니다